Hi guys, welcome to Happy Space. Ival video lo manam Shilparamam vlog and haul chuttam. Shilparamam is the place for static fashion ante trends to marakunda handloom, handwork, chicken curry, full curry, kalamkari works kani, pochampalli kani ivanni akkada chala easy ga manaku dorukutayi. Nampalli lo inka chala ekku options untayi kani Nampalli exhibition throughout the year undadu manaki. So ikkada manaku chala chala options unnai chuttamu. Bags collection chala chala baundi, then lumottam handwork, hand embroidered bags unnai. Of course, expensive chaptunaru, but mere chala bargain chayali. E clutches student ikkada chini wallets laga unnai. 250 each chepparu. Kani ba bargain chayagaligithene man makkadikelli teeskovali. Chala manchi collection undakkada. Entha beautiful ga unnayo okoka piece. Asali handwork bags student entha baunnayo. And ivi stool and inka storage kinda vaadukochu. Intaku mundu kanipichina bags lantivi. And chala chala varieties of big bags unnai ikkada. Kaakapothe prices ekku cheptunnaru, manam baaga bargain cheyali. Price range manaku koncham telisi undi bargaining skills baaga unte Shilparamamlo baaga konukochu. Kani anta baaga manam bargain cheyalekapothe matram manaku chala ekku prices cheptaru. Ikkada manam Jaipur print kurtas inka skirts chudochu. Long skirts, short skirts akkada chala baagunnayi. 3/4 skirts avanni kuda chala baagunnayi. And ikkada chudandi manaki ee kaftan chala baagundi. Deen meedantha chicken curry work undindi. And akkada copper metal tho chesina objects chala unnayi. House ki inka house decor laga chala unnayi. Ee ikkada oka beautiful shop undi. Dantlo aithe hangings chala unnayi. And wall hangings at trees student entha beautiful ga unnayo. Chala manchi collection undi akkada. And jute packs, jute objects ki ikkada chala baaguntundi. Nenu oka bag teeskunnanu akkada intakundu. And chala rojulu ostundi kuda aa bag. And chala chala quality untundi. And meer akkada chudochu oka chinna uyyal lantidi kuda undi. Entha cute ga undo adi, naaku bale nachindi. But akkada nunchi teeskuralekapoyanu nenu. And kalamkari kurtas and work gurinchi chala mandi nannu Nampalli kaakunda ikkada dorukutadani అడిగారు. సో ఇక్కడ దొరుకుతాయి. బట్ నేను చెప్పాను కదా బార్గెనింగ్ బాగా చేయాలి, ఎందుకంటే నాంపల్లిలో వాళ్ళు చాలా తగ్గిస్తారు. శిల్పారామంలో కొంచెం ఎక్కువే బార్గెన్ చేయాలి మనము. వాళ్ళు కూడా తగ్గిస్తారు కానీ కొంచెం గట్టిగా బార్గెన్ చేయాల్సి వస్తుంది ఇక్కడ. కానీ కలెక్షన్ అయితే చాలా ఉంది. మీకు నాంపల్లిలో దొరికేవి ఆల్మోస్ట్ ఇక్కడ దొరికేస్తే. అఫ్ కోర్స్ అక్కడ ఎక్కువ ఆప్షన్స్ ఉంటాయి. అండ్ ఒక పర్టికులర్ స్టాల్లో ఫుల్ కారీ కలెక్షన్ ఉందన్నమాట. ఒక్కటే స్టాల్ ఉంది అది. చికెన్ కారీవి చాలా ఉన్నాయి. అండ్ ఆవిడ డిఫరెంట్ రేంజెస్లో చెప్తున్నారు. స్టోల్స్ ఉన్నాయి, అవి 650 అని చెప్పారు. అండ్ దుపట్టాస్, ఫుల్ లెంత్ దుపట్టాస్ వచ్చి 850 అలా చెప్తున్నారు అన్నమాట. అండ్ మీకు తెలుసు నేను నాంపల్లిలో దుపట్టా ఒకటి 400కే కొన్నాను. సో మీరు వెతికి చెక్ చేసుకొని తీసుకుంటే బార్గెనింగ్ బాగా చేస్తే తీసుకోవచ్చు. అండ్ ఇక్కడ ఒక ఇక్కత్ షాప్ ఉందన్నమాట, దాంట్లో కలంకారీ మెటీరియల్స్ ఇవి కూడా ఉన్నాయి. ఇక్కత్ ఫుల్ లెంత్ గౌన్స్ చాలా ఉన్నాయి అండ్ కుర్తాస్ చాలా ఉన్నాయి. ఒక బ్లాక్ టాప్ మాకు బాగా నచ్చింది, బట్ మేము తీసుకోలేదు, అది 500 చెప్పారు. అండ్ జార్జెట్ మెటీరియల్లో ప్రింటెడ్వి చాలా చాలా బాగున్నాయి. సారీస్ అయితే ఇవి చాలా రోజులు వస్తాయి. నా దగ్గర అలాంటిది ఒక శారీ ఉంది, నేను మీకు పిక్చర్ తర్వాత చూపిస్తాను. ప్రైస్ ఆవిడ 1150-1200 చెప్తున్నారు, బట్ 800 అలా ఇస్తారనుకుంటా. అండ్ మీకు గుర్తుండే ఉంటుంది ఇలాంటి మెటీరియల్ ప్రింటెడ్లో మనకి డ్రెస్ మెటీరియల్స్ చాలా ఉన్నాయి. అండ్ అక్కడ లైట్ వెయిట్ శారీస్ చాలా చాలా ఉన్నాయి. కోసా సిల్క్ అండ్ లెనిన్ శారీస్ చాలా ఉన్నాయి. ఈ మధ్య లెనిన్ చాలా ఫ్యాషన్లో ఉంది. లెనిన్ శారీస్ అరౌండ్ 1800 అలా చెప్తున్నారు వాళ్ళు. అఫ్ కోర్స్ ఇంకా మనం బార్గెన్ చేసేదాన్ని బట్టి ఉంటుంది. మనకు ఆ రేంజ్ అవి కరెక్ట్గా తెలిస్తే బాగా తీసుకోవచ్చు. బట్ శారీస్ అయితే చాలా బాగున్నాయి. లెనిన్ శారీస్ చాలా చాలా మంచి కలెక్షన్ ఉంది వాళ్ళ దగ్గర. అండ్ హౌస్ డెకర్కి వెరైటీ ఆఫ్ ఫ్లవర్స్ అండ్ పింగాణీ మీద తమిళ్ పెయింట్ ఉన్న ఆబ్జెక్ట్స్ ఇక్కడ షాప్లో చూపిస్తున్నాను నేను మీకు. అవి చాలా చాలా క్యూట్గా అండ్ చాలా రిచ్గా ఉన్నాయి. అండ్ అఫ్ కోర్స్ బార్గెన్ బాగా చేయాలి. వాడు చాలా ఎక్స్పెన్సివ్ చెప్తున్నాడు, నేనేం తీసుకోలేకపోయాను. అండ్ ముత్యాలు కూడా అక్కడ చాలా ఉన్నాయి. అండ్ రకరకాల జెమ్స్ కూడా ఉన్నాయి. అవి ప్యూర్వి కావు, కానీ మనం అప్పుడప్పుడు వేసుకోవడానికి మనం వాడుకోవచ్చు. అండ్ ఇక్కడ ముత్యాల బ్యాంగిల్స్ చూపించాను. అండ్ అక్కడ మెటల్ జ్యువెలరీ చాలా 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 బాగుంది. అండ్ ఆ మెటల్ క్లచెస్ చూడండి ఎంత క్యూట్గా ఉన్నాయో. అసలు నాకు అవి కొనుక్కోవాలని ఉండే బాగా, బట్ ప్రైస్ కొంచెం ఎక్కువ చెప్తూ ఉండే. అండ్ యాక్చువల్లీ అవి ఆ వర్త్ ఉంటాయి అనుకుంటా కూడా. ఈ క్లచ్ నాకు బాగా నచ్చింది, 1200 చెప్పాడు. నా బడ్జెట్లో లేకుండే అనమాట. సో ఈసారి మళ్ళీ వెళ్ళినప్పుడు తప్పకుండా తీసుకుంటాను నేను.
ఇంకొంచెం బార్గెన్ చేసి తీసుకుంటాను. అండ్ ఆ చోకర్స్ కూడా చాలా బాగున్నాయి. అండ్ ఇక్కడ చూడండి రింగ్స్ ఉన్నాయి, చాలా వెరైటీస్ ఆఫ్ రింగ్స్ ఉన్నాయి. వాడు అరౌండ్ 30 నుంచి 150-160 అలా చెప్తూ ఉన్నాడు. కోటింగ్ చాలా ఎక్కువ చెప్తున్నాడు, కానీ మనం బార్గెన్ చేసి తీసుకోవచ్చు అనుకుంటా. నేను చూపించిన ఇయరింగ్స్ కూడా 30 రూపీస్కి కాదు, అన్నీ 120 రేంజ్లో చెప్పాడు, కానీ బార్గెన్ బాగా చేయాలి. అండ్ మెటల్ జ్యువెలరీ చాలా చాలా వెరైటీ పీసెస్ ఉన్నాయి అండ్ వెరైటీ కలెక్షన్ ఉంది అక్కడ. ఇయర్రింగ్స్ అన్నీ చాలా దొరుకుతాయి, కానీ డిఫరెంట్ కైండ్స్ ఆఫ్ నెక్ పీసెస్ అక్కడ చాలా బాగున్నట్టు అనిపించింది నాకు. ఇక్కడ నేను చాలా ఇయర్రింగ్స్ చూపించాను చూడండి. అండ్ ఎనామెల్ ప్రింట్ ఉన్న ఇయర్రింగ్స్ కొన్ని కూడా మాకు బాగా నచ్చాయి, కానీ చాలా చాలా ప్రైసెస్ చెప్తున్నారు. వాళ్ళకి అరౌండ్ 250 అలా చెప్తున్నారు అన్నమాట ఒక సెట్ ఆఫ్ ఇయర్రింగ్స్కి. మేము ఎంత బార్గెయిన్ చేసినా కొంచెం తగ్గడానికి చాలా ఆలోచించారు. ఇక్కడ చూపించిన వైట్వి చాలా క్యూట్గా ఉన్నాయి, నా ఫ్రెండ్ తీసుకుంది, అవి 180కి ఇచ్చాడు. అండ్ అక్కడ వెస్టర్న్ వేర్ కూడా చాలా బాగుంటాయి. ఇక్కడ చూడండి ఒక టై అండ్ టై స్కర్ట్ ఉంది, 3/4 స్కర్ట్, అది కూడా చాలా బాగుంది. అండ్ ఇక్కడ చాలా చాలా ఫ్రాక్స్, ఫుల్ లెంత్ గౌన్స్ అండ్ జంప్ సూట్స్ మనకి 800-900 రూపీస్లో అమ్ముతున్నారు. మీరు స్పెసిఫిక్గా వెళ్ళి వెతికి తీసుకుంటే చాలా మంచి పీసెస్ దొరుకుతాయి. గౌన్స్ అవి అయితే చాలా చాలా బాగున్నాయి అక్కడ. అండ్ నేను చూస్తున్నాను కదా అక్కడ చాలామంది చాలా లోపల నుంచి తీయించి మరీ వెతుక్కుంటున్నారు. అండ్ మనం ఆబ్వియస్లీ ఎక్కడికి వెళ్ళినా హ్యాండ్లూమ్ వదలం కదా, సో ఇక్కడ మనకి ఇక్కత్ మెటీరియల్స్ అండ్ ఇక్కత్ పోచంపల్లి శారీస్ అవి ఉన్నాయి. మీకు తెలుసో లేదో మర్సినరైజ్డ్ కాటన్ అని ఒకటి ఉంటుంది, చాలా మంచి మెటీరియల్ ఉంటుంది. నార్మల్ కాటన్ కంటే కొంచెం ఎక్కువ ప్రైస్ ఉంటుంది, కానీ చాలా క్వాలిటీ అండ్ షైన్ ఉంటుంది ఆ మెటీరియల్లో. అవి ఇక్కడ ఉన్నాయా, శారీస్ ఉన్నాయి బట్ డ్రెస్ మెటీరియల్స్ లేవంట. అండ్ స్పెసిఫిక్గా ఒక షాప్ ఉంది మనం ఫుడ్ కోర్ట్ పక్కన, నారాయణపేట్ కాటన్ అని చెప్పి, ఆ స్టాల్లో డిఫరెంట్ వెరైటీస్ ఆఫ్ లాంగ్ లెంత్ గౌన్స్ ఉన్నాయి, చాలా చాలా బాగున్నాయి. యూ హ్యావ్ టు చెక్ దట్ స్టాల్, ఆ స్టాల్ అస్సలు మిస్ అవ్వద్దు. ఫుడ్ కోర్ట్ పక్కన 3 స్టాల్స్ ఉన్నాయి, అవి 3 చాలా ఇంట్రెస్టింగ్గా ఉన్నాయి. ఈ పర్టికులర్ స్టాల్లో నాకు చాలా డ్రెస్సెస్ బాగా నచ్చాయి, బట్ 3000 దాకా కోట్ చేశాడు. బార్గెయిన్ చేయొచ్చు, కానీ మనకి ఇంపార్టెంట్ అకేషన్స్ ఏమన్నా ఉంటే వెళ్ళి తీసుకోవచ్చు. అండ్ దాని పక్కనే ఒక జ్యువెలరీ షాప్ ఉంది, దాంట్లో రకరకాల వెరైటీ ఆఫ్ జ్యువెలరీ ఉంది. అంటే మిగిలిన స్టాల్స్ కంటే ఇక్కడ కొంచెం వెరైటీ కంటెంట్ ఉందన్నమాట. చాలా బాగున్నాయి ఆ జ్యువెలరీ, డిఫరెంట్ పీసెస్ ఉన్నాయి. ఈ షాప్లో నేను ఒక 2 నెక్ పీసెస్ తీసుకున్నాను, చాలా చాలా క్యూట్గా ఉన్నాయి అన్నమాట అవి. అంటే మనకి దొరకవు బయట. అండ్ ఇక్కడ ఒక ఇయర్రింగ్స్ మీద గాయత్రీ మంత్రం కూడా ఉంది, ఎంత క్యూట్గా ఉన్నాయో ఆ ఇయర్రింగ్స్ అలా చూడడానికి. అండ్ చాలా చాలా డిఫరెంట్ పీసెస్ ఉన్నాయి ఆ స్టోర్లో. దాని పక్కనే ఒక చెప్పల్ స్టోర్ ఉంది, అది కూడా చాలా బాగుంది. అందులో ఇక్కత్ మెటీరియల్ ఉన్న డిఫరెంట్ కైండ్స్ ఆఫ్ బెల్లీస్ ఉన్నాయి ఆ స్టోర్లో. అసలు మోజ్రీస్, జుత్తీస్, కోలాపూరీస్, బెల్లీస్, ఎవ్రీడే వేర్ ఫుట్వేర్, అలా చాలా వెరైటీ ఆఫ్ ఫుట్వేర్ ఉన్నాయి అక్కడ. ఆ స్టాల్ అస్సలు మిస్ అవ్వద్దు. మనకి రకరకాల ఎథ్నిక్ ఫుట్వేర్ కావాలి అంటే ఆ పర్టికులర్ స్టాల్కి వెళ్ళాల్సిందే. అక్కడ పాంపామ్ డెకరేటెడ్ చెప్పలు కూడా ఉన్నాయి చూడండి, డెకరేటెడ్ అండ్ ఎంబ్రాయిడర్డ్ జుత్తీస్ కూడా ఉన్నాయి అక్కడ. సో నేను ఏం కొన్నానో చూపిస్తాను శిల్పారామంలో. సో ఫస్ట్ థింగ్ వచ్చి ఈ స్కర్ట్, ఈ మల్టీ కలర్ ఫ్లోరల్ స్కర్ట్, ఫుల్ లెంత్ స్కర్ట్ అనమాట. ఇది చాలా కలర్ఫుల్గా, చాలా బ్రైట్గా డిఫరెంట్ కలర్స్ ఆఫ్ ఫ్లవర్స్ ఉన్నాయి. దీన్ని ఏ కలర్ టీషర్ట్ మీదకైనా, ఏ కలర్ టాప్ మీదకైనా పేర్ చేసుకోవచ్చు, చాలా క్యూట్గా ఉంటుంది. యాక్చువల్లీ మేము ఒక ట్రిప్కి ప్లాన్ చేసుకుంటున్నాం, సో దానికోసం తీసుకున్నాను అన్నమాట ఈ స్కర్ట్ నేను. నెక్స్ట్ ప్రోడక్ట్ వచ్చి ఈ మస్టర్డ్ అండ్ బ్లాక్ కలర్ ప్లాజో ప్యాంట్స్. దీని మీద వైట్ కానీ బ్లాక్ కానీ ప్లెయిన్ టాప్తో పేర్ చేసుకోవాలనుకుంటున్నాను, చాలా బాగుంటుంది అలా పేర్ చేసుకుంటే. శిల్పారామంలో వెస్టర్న్ వేర్ షాప్స్ చాలా ఉన్నాయి, అక్కడ మీకు చాలా మంచి మంచి కలర్స్లో ఈ ప్యాంట్స్ దొరుకుతాయి, చాలా బాగున్నాయి, మీరు కూడా ఒకసారి ట్రై చేయండి. సో నెక్స్ట్ది వచ్చి ఈ వైట్ కలర్ కుర్తా, వైట్ కలర్ లైక్ హాఫ్ వైట్ కలర్ కుర్తా అనమాట ఇది, నార్కలి మోడల్. ఇది యాక్చువల్గా ఫ్రాక్ లాగా కూడా మనం స్టైల్ చేసుకోవచ్చు, మధ్యలో బెల్ట్ కైండ్ ఆఫ్ థ్రెడ్ ఇచ్చాడు, సో మనకి లూజ్ ఇష్యూ ఏం కాదు ఇది. సో ఇది చాలా చాలా క్యూట్గా ఉంది అండ్ ఫ్లోరల్ మెటీరియల్తో చాలా ఎలిగెంట్గా కూడా అనిపించింది. నార్మల్ కుర్తీలాగా ఏదైనా ప్లాజోతో కానీ లెగింగ్తో కానీ కూడా పేర్ చేసుకోవచ్చు. సో ఇది నా నెక్స్ట్ పర్చేస్. సో నా నెక్స్ట్ పర్చేస్ వచ్చి ఈ మల్టీ కలర్ బీడ్స్ చైన్, ఎంత క్యూట్గా ఉంది చూడండి. నేను వీడియోలో మెన్షన్ చేశాను ఫుడ్ కోర్ట్ పక్కన ఒక జ్యువెలరీ షాప్ ఉంది, దాంట్లో నెక్ పీసెస్ చాలా వర్స్టైల్గా ఉన్నాయి. ఇది కూడా చాలా డిఫరెంట్గా వర్స్టైల్గా ఉంది.
అతను చూపించినప్పుడు చైన్ మాత్రమే ఉండే, పెండెంట్ లేకుండే. సో మేము పెండెంట్ కూడా పేర్ చేయమని అడిగాము. టోటలీ దీని ప్రైస్ వచ్చి 250 రూపీస్ అలాంగ్ విత్ పెండెంట్ పడింది. వెరీ క్యూట్ అండ్ వర్స్టైల్ పీస్ ఇది. సో దీనికి పేర్ చేసుకోవడానికి ఒక పేర్ ఆఫ్ ఇయర్ రింగ్స్ కూడా తీసుకున్నాము, లాకెట్తో మ్యాచ్ అయ్యేటట్టు. సో ఇవి కూడా చాలా క్యూట్గా ఉన్నాయి. వీటి ప్రైస్ వచ్చి ₹80. సో నెక్స్ట్ మేము ఒక పేర్ ఆఫ్ ఇయర్ రింగ్స్ తీసుకున్నాను, అవి కూడా ₹80. ఇవి ఇప్పుడు చాలా ట్రెండీగా ఉన్నాయి అండ్ నా దగ్గర చాలా పేర్స్ ఆఫ్ ఇయర్ రింగ్స్ ఉన్నాయి. సో నేను ఎప్పుడైనా కొంచెం ఫంకీగా డిఫరెంట్గా ఉండేవే తీసుకుంటాను, ఎందుకంటే నార్మల్వి చాలా ఉన్నాయి నా దగ్గర. సో నెక్స్ట్ వచ్చి ఈ వైట్ కలర్ మిర్రర్ ఇయర్ రింగ్స్, ఇవి కూడా నాకు బాగా నచ్చాయి. ఇవి యాక్చువల్లీ ₹30 మాత్రమే. ఇవి ఏదైనా వైట్ డ్రెస్ మీదకి చాలా బాగుంటాయి అని చెప్పి తీసుకున్నాను నేను. ఇది అంత ఎలిగెంట్గా ఏం లేదు, బట్ దూరం నుంచి పెద్దగా కనిపించట్లేదు. సో ఇట్స్ వర్కింగ్ అవుట్. నెక్స్ట్ వచ్చి నేను ఒక సెట్ ఆఫ్ బ్యాంగిల్స్ తీసుకున్నాను. సో ఈ బ్యాంగిల్ సెట్ వచ్చి ₹100 పడింది నాకు. ఇవి ఏదైనా మంచి శారీ మీదకి కానీ ఈ గోల్డ్ కలర్ ఉన్న డ్రెస్ మీదకి కానీ చాలా క్యూట్గా ఉంటాయి, చాలా ఎథ్నిక్ లుక్ వస్తుంది వీటితో పాటు. నాకు తెలిసి ఈ బ్యాంగిల్స్ను ఈ ఇయర్ రింగ్స్ మంచిగా పేర్ చేసుకోవచ్చు. ఆ కైండ్ ఆఫ్ రగ్డ్ గోల్డెన్ కలర్లో ఉన్నాయి ఇవి. సో ఇవి రెండు సెట్గా వేసుకోవచ్చు అని తీసుకున్నాను నేను. తర్వాత అండ్ లాస్ట్కి నేను ఒక నెక్లెస్ తీసుకున్నాను, ఈ చోకర్ కైండ్ ఆఫ్ నెక్లెస్. దీన్ని ఫస్ట్ చూసినప్పుడు నాకు యాక్చువల్లీ అంత నచ్చలేదు, కానీ పెట్టుకుంటే నాకు సూట్ అయింది అనిపించింది. సో మీకు నేను చూపిస్తాను ఎలా ఉందో. సో ఎలా ఉంది, లైక్ నాకైతే పెట్టుకుంటే నచ్చింది, సో తీసుకున్నాను. చెప్పాను కదా నా దగ్గర నార్మల్ జ్యువెలరీ చాలా ఉంది, సో నేను ఫంకీగా వెరైటీగా ఉండే పీసెస్ కోసమే ఎప్పుడు చూస్తూ ఉంటాను. సో దాట్స్ ఇట్ గైస్, ఇంతే నేను కొన్నది. అంటే నేను చాలాసార్లు వెళ్తూనే ఉంటాను, ఈసారి స్పెసిఫిక్గా వీడియో కోసం వెళ్ళాను. సో నేను ఎక్కువ పర్చేస్ చేయలేదు, బట్ కొన్నవి మాత్రం కొంచెం ఫంగీగా ఉండేటట్టు చూసుకున్నాను. సో థ్యాంక్స్ ఫర్ వాచింగ్ గైస్. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ ఇలాంటి వీడియోస్ కోసం నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి అండ్ బెల్ ఐకన్ని క్లిక్ చేయడం మర్చిపోవద్దు. అండ్ ప్లీజ్ ఇన్స్టాగ్రామ్లో నన్ను ఫాలో చేయండి, నా హ్యాండిల్ ఇక్కడ ఉంటుంది అండ్ డిస్క్రిప్షన్ బాక్స్లో కూడా లింక్ ఇస్తాను, అక్కడ నేను ఇవన్నీ ఎలా స్టైల్ చేసుకుంటున్నానో చూడొచ్చు. Thanks for watching guys. Bye bye.